របូកនឹងស្រៈ e read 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 e read book I read my book every morning alright បាទស្រៈ s នេះគឺថាបើសិនជាបងប្អូនពិបាកធ្វើសលេងយើងធ្វើដូចឲ្យក្មេងស្ងាត់អញ្ចឹងណាអូខេស្ងាត់អញ្ចឹង show ប្រែថាបង្ហាញ show off គឺជា phrase ដែលយើងប្រែថាបង្អួតបង្ហាញគេថាខ្លួនឯងរបស់អស្ចារ្យមាននេះមាននោះសម្បើម so don't show off too much កុំសូវអួតពេកបាទសូមគោរពជ្រាបសួរលោកឪពុកម្ដាយបងប្អូនយើងទាំងអស់គ្នានៅក្នុង channel ដេករៀនភាសាអង់គ្លេសយើងទាំងអស់គ្នាថ្ងៃនេះយើងមកបន្តភាសាអង់គ្លេសក្បួនអានពាក្យឲ្យបានច្បាស់ណាអញ្ចឹងបងប្អូនមើលពីវីដេអូទី1មកហើយនៅអញ្ចឹងថ្ងៃនេះខ្ញុំដាក់បងលេខ5គឺវីដេអូទី5ហើយសម្រាប់បងប្អូនដែលមានសៀវភៅនេះនៅក្នុងដៃសៀវភៅក្បួនអានពាក្យនេះណាបងប្អូនបើកមកទំព័រទី14ណាបងប្អូនហើយខ្ញុំជឿជាក់ថានៅពេលនេះបងប្អូនចាំបានខ្លះហើយបើចាំបានមិនទាំងអស់ក៏អីដែរពួកនេះអាចចាំបានភ្លាមមេរៀនឲ្យដឹងវាឲ្យទៅឆែកពាក្យបានច្បាស់អូខេបាទអញ្ចឹងមុននឹងចូលដល់មេរៀនខ្ញុំសម្រាប់បងប្អូនដែលត្រូវការសៀវភៅឥឡូវនេះខ្ញុំមានសៀវភៅនេះនៅក្នុងដៃណាយល់សៀវភៅខ្ញុំល្អទាំងអស់ហ្នឹងល្អទាំងអស់និយាយមែននិយាយស៊ីនបងប្អូនបាទបងប្អូនចង់អាចជាអនុស្សាវរីយ៍ទុករៀនទុកសូត្រអីចឹងកូនចៅយើងក៏បានដែរអញ្ចឹងយើងមករៀនខ្ញុំដាក់ថាអានក្បួនអានពាក្យដែលត្រូវចាត់ទុកថាបើសិនយើងអានត្រូវចាត់ទុកថាខ្លាំងណាស់អក្សរនេះវាមិនមែនសម្រាប់សរសេរតែសម្រាប់សង្កេតឥឡូវយើងមកមើលអញ្ចឹងបងប្អូនបាទអក្សរដូចអក្សរងយើងបញ្ចេញសលេងថាងៈបងប្អូនណាងៈនេះអញ្ចឹងបងប្អូននៅពេលដែលយើងឆែកយើងអានថា sing អូខេ sing នេះ sing យើងប្រែថាច្រៀងចឹងមកអត់ពិបាកទេបាទអញ្ចឹងនេះជាព្យញ្ជនៈណាបងប្អូនណាយើងរៀនពីមុនស្រាក់ហើយបងប្អូនតើបានមើលវីដេអូទី1អាចត្រឡប់ទៅមើលបានអូខេ Can you sing a song Can you sing a song តើអ្នកឯងចេះច្រៀងអត់ខ្មែរយើងថាចេះច្រៀងអត់ Can you sing a song អូខេបើសិនតែយើងថាចេះយើងថា Yes I can Hiding from the rain and snow Trying to forget but I won't let go ចាំមើលដូចយើងនិយាយថាតើអ្នកចេះច្រៀងភាសាជាចម្រៀងចិនអត់យើងក៏ដូរ Can you sing Chinese song ណាឡៅស៊ូអៃតាមីអញ្ចឹងមកបងប្អូនបាទ Thai song អីថាយើងจะដាក់បងប្អូនបាទអញ្ចឹងអក្សរអស្មើនឹងអក្សររយើងអានថារអញ្ចឹងរនេះអា EA នេះចាំទៅមុខទៀតខ្ញុំប្រាប់បងប្អូនថាស្មើនឹងអក្សរអីអញ្ចឹងស្រៈនេះយើងរៀនរួចហើយមែនទេអញ្ចឹងបូកនឹងស្រៈ e readអូខេ read the book បាទឧទាហរណ៍ថាម៉េចទៅបាទខ្ញុំរៀនអានរាល់ព្រឹកហ៎ I read every morning like I read English every morning okay so what time do you read the book I read the book every morning I read read okay I read every morning I read a book I read my book every morning all right បាទមកមួយទៀត s ហ្នឹងគឺសបាទអត់ពិបាកទេ so អញ្ចឹងប្រភេទពួកអក្សរស្អីនេះស្រួលទេណាសបាទសចឹងមករចឹងមកណា I am so shy អូខេតែអាសញ្ញាដូចអក្សរស្រៈ S នេះបងប្អូននេះអញ្ចឹងដល់ពេលដែលបងប្អូនមើលអក្សរនេះយើងមករៀនសង្កេតកន្លែងនេះ show អក្សរដូចស្រៈ S នេះគឺថាបើសិនជាបងប្អូនពិបាកធ្វើសលេងយើងធ្វើដូចឲ្យក្មេងស្ងាត់អញ្ចឹងណាអូខេស្ងាត់អញ្ចឹង show ប្រែថាបង្ហាញអីហ្នឹងមកអូខេឧទាហរណ៍ don't show off too much អញ្ចឹង show កន្លែងនេះបង្ហាញហ្នឹងគឺមិនមែនសំដៅដល់ការបើកសភៅបង្ហាញអីទេគេហៅថាអួតណាគេហៅថាបង្អួតបង្អណា so don't show off too much
Cầm sâu bằng hàng kê pê nó đây là cầm sâu uất pê cả là bằng uất bằng o rồi bọc luôn ai bỏ cha nhớ số don't show off too much chẳng biết tha show off cứ chỉ phrase đây giờ phải tha bằng uất bằng hàng kia đặt luôn ai bỏ cha miên nu sầm bão mà số don't show off too much cầm sâu uất pê bằng hai là bo con anh pê phải giặt bằng chào phải tiết tăng tha kia nó vừa lộp trong bàn là bỏ kê because you show off too much so don't show off too much okay bạn so bông món về cả đá này bông phong lúc cruise thương mấy trăm bạch toàn trăm thì dương tới chạy pi dương trăm rồi nè dương so ní dương an tháng sợ đôi dương ở bạch tranh đạt bao dương trong đạt bao dương mà hàng cào tịch sợ đôi dương an ta sàng khiu bên đây là payment tết nó bây giờ sẽ đáp bỏ tê còn chứ người ta thank you nhưng ta thank you của bạn mình sẽ còn là thay nhưng riêng thay trời tới còn mìnhจะขาดấy đó nó chứ nhưng an thá thank you so much thank you for your support thank you for watching alright thank you for teaching me alright thank you so much for watching. I'm really appreciate it. I'm so happy that you come here to study with me. Thank you so much. Alright, bạn. So đôi lê của muối cho những cụ cho bập máu việc không lớn. Anh ấy an tha the. So nắng thi egg đôi kia. Chẳng the bộ then nó ngày còi vì chỉ adverb phải làm cho nè lại nhé đen thêm ra từ ngày còi ngày và toap chẳng verb chừng an nói ta the bạn tha đỡ màu nè the bạn okay see you then okay chụp như ngày khỏi chẳng okay see you then okay ngày còi chụp kia các bạn phải chẳng các bạn ở đây thì chắc an ta the okay so rất ắt bạ tay cứ dạ anh ấy ắt bạ em bố nè bạn chẳng cái thằng mấy dạ u zoo okay zebras are in the zoo okay zebras are in the zoo xe bằng con nó không suồn bạn okay trong một ôn thiên Trần Nam là so mùi na đây bà bại Trần Nam dương thải bàn tràn so ní cứ đôi lệch bay và tràn ní an tha so sh trong sông mà chấm điệp bằng ôn tí mà cảnh lâu nè so ní so s đôi lệch này về nó dương an tha ri so đôi lệch bay ní ông bốn bà chương trình điện ní ông bốn á chương trình đôi lệch bay ní cứ dưỡng trong còi ní vì mình và bạn bây giờ ta dương riêng tha máu đã nè này nè dương an ta riêng vì miền cao tha rùm nhua là càng khá nóng sợ đôi tha television các bạn television không có ta giờ an này trâu television okay television vì miền nó nắng nè television okay television bạn vì miền rụm nhô cả bốn bạn tôi là du hết chẳng những ai ta I like watching television okay I like watching television alright television bạn chúng tôi chất mưa tôi TV và ria son đi so thạ bộ năng sạ nhưng anh ta cha okay số than chạy cha ní dân mơ biên chắc này dân mơ phim trăm phim ấy thọ trăm tê mất tốn trăm tỷ trăm nó bây giờ dân ở xa nó vót chạy biển nó vậy cho nên nó cầm đấy nó về biển mấy dân riêng chạy trăm từ mục đích trong prap biển biệt chạy biển năng bồn á từ mục nhầm prap tại là pe ní tu là ti để bỏ dân cái trăm bia cho năm bia mà ở ní ăn thá cha
ឆហ្នឹងឧទាហរណ៍ថនេះ T and the ថមែនទេថ E T ch ch ស្រៈយើងមានអីចឹងយើងអានថាម៉េច teacher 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 okay I am a teacher he is a teacher she is a beautiful teacher ចឹងយើងអានថា teacher ស្រៈ E អូសរៀងវែងមក teacher ប៉ុន្តែឥឡូវហ្នឹងហ្មិច teacher បើបាត់ពាក្យ teach វាដល់ឈើបងបាទមិនបានចឹងកូនលមុនសា teacher teach អីឥឡូវបាត់ teach បាត់អីចេញតែឈើ hello ឈើ how are you ឈើអង់គ្លេសទៅលោកគ្រូបាទលោកគ្រូវាបាត់លោកនៅតែគ្រូសុខសប្បាយអត់គ្រូយ៉ាហ៊ីបាទចុះលោកគ្រូទៅមកថៃលោកគ្រូមកចាំបាច់គ្រូទៅអី teacher មកបាច់ឈើទៅអីបាទ teacher មកសុខសប្បាយ teacher បាទសុខសប្បាយអត់គ្រូងាប់ប្រោយមុននិយាយកុំខ្ជិលពេកពីអាម៉ាត់ណាបាទអូខេឥឡូវដូចប្រាដែរគេហៅយើងថា pro បងប្អូនបាទបងប្អូនខ្លះគាត់ឆាតមកខ្ញុំសុខសប្បាយអត់ pro បាទអូយដល់កោប្រាដែរបងប្រុសលោកគ្រូអីចឹងមកស្រួលស្ដាប់ចាំបាច់ pro អីបាទសុខសប្បាយអត់ pro មិនអីអូខេI am a teacher ខ្ញុំគឺជាគ្រូព្រេន I am a teacher alright ខ្ញុំគឺជាលោកគ្រូអានេះ j មួយឆអាមួយ j ណាចដូច judge បាទវិនិច្ឆ័យឬមើល judge judge ដូចបងប្អូនឃើញនៅក្នុងអីគេ Cambodian Idol ឬស្អីគេហៅ judge អ្នកដែលវិភាគអ្នកដែលវង្វឹកណាមួយទៀតគេហៅថាវិនិច្ឆ័យថាឲ្យ comment ថាខុសចេះត្រូវចេះណាអាហ្នឹងគេហៅថា judge បាទ judge បើជា verb គេហៅថាវិនិច្ឆ័យមើលទៅគេវិនិច្ឆ័យគេចេះចោហ្នឹងថា judge ចឹងបានអង្គលេសគេថាម៉េចញាតិញោម don't judge a book by its cover ណា don't judge a book by its cover យ៉ាងប្រហែលម៉េច don't កុំ judge វិនិច្ឆ័យ a book កុំវិនិច្ឆ័យថាសភៅនឹងល្អឬមិនល្អ by its cover ដោយឃើញគម្របរបស់វាបែរតែឃើញសភៅនឹងកាលណាបើឃើញក្របក្របស្អាតអីមកសភៅល្អជួនកាលអត្ថន័យល្អតែក្របនេះមិនសូវជា design ស្អាតវាមានអញ្ចឹងសូគេ say don't judge a book by its cover ដែលខ្មែរយើងគេថាកុំមើលមនុស្សទៅសម្បកក្រៅគឺជាគ្រាម idiom មួយណាដូចថាអ្នកខ្លះមុខគ្នាកើតមកអាក្រក់មែនទេបងប្អូនបាទយើងគិតតែមុខអាក្រក់នេះអានេះមុខអាក្រក់ចិត្តអាក្រក់ហើយអត់ទេ so you cannot vinicai you cannot judge the other people saying that he's good or bad according to his appearance so don't judge a book by its cover alright ចឹងកុំវិនិច្ឆ័យលើសភៅតាមរយៈក្របរបស់វាដែលខ្មែរយើងហៅថាកុំមើលមនុស្សតែសម្បកក្រៅ don't judge a book by its cover alright អញ្ចឹងthank you so much យើងរៀនព្យញ្ជនៈចប់ហើយស្អែកយើងចាប់ផ្ដើមរៀនអនុវត្តឆែកពាក្យខ្ញុំនឹងជម្រាបជូនបងប្អូនថាតើយើងរៀនយ៉ាងម៉េចជាមួយគ្នា okay so that's all for today thank you so much for watching see you next time bye bye